아저씨, 아저씨, 비켜주세요. 비켜주세요. 추루? 마마? 까까? 비켜주세요. 내려가 주세요, 이제. 아빠한테 가. 아빠한테 가, 하루. 가. 꼬리 휘날리지 말고. 하루야, 아빠한테 가. 비켜주세요. 엄마 일하게. 눈을 감아. 비켜주세요. 안 들리세요? 까루띵. 가루띵. 비켜주세요. 엄마 일하게 비켜주세요. 화나 또? 엄마 뽀 한번 해줘 그럼. 엄마 뽀 한번 해줘. 아이고 잘하네. 엄마 뽀 한번 해줘. 아이고 잘하네. 입은 왜 벌려?